ព្រឹត្តិការណ៍បង្ក្រាបទៅលើក្រុមបាតកោដែលមានព្រះសង្ឃតែងចូលរួមទៀមទាដែរនោះគេសង្កេតឃើញកាន់តែមានរូបភាពសហហៅទៅសហហៅទៅក្រុមកងកម្លាំងមានសមត្ថកិច្ចតែងវាយទាត់ធាក់ទាញសម្រាប់ស្បងចំពោះរបស់ព្រះសង្ឃនិងការជេរថ្មីទេដៀលដល់ព្រះសង្ឃដោយឥតសំចៃជាបន្តទៅទៀតនេះខ្ញុំបាទសូមជូនបទសម្ភាសន៍មួយជាមួយប្រជាជនបណ្ឌិតហុកសវណ្ណដែលគង់នៅវត្តខ្មែរកាណាដាក្នុងទីក្រុងម៉ុងរីអែលអំពីថាតើអំពើហ
đất hậu sở văn. Phụ, xong, xin mời phụ. Khánh nông, rồi dạp phê trong khảo này, bật tất cả bằng kratel cổng bát cổ, đài miên bà cho rùm tìm tìa đài nút kê xin kết khơi trong តាអង្គើហឹងសាទាំងនោះឆ្លុះបញ្ចាំងយ៉ាងណាចំពោះសង្គមកម្ពុជាដែលជាប្រទេសប្រកាន់ព្រះពុទ្ធសាសនានោះទៅគុនតាមបរិញ្ញាបោះខ្មែរយើងដាក់ថាជាសាសនាតាមហាក្សត្រហើយសាសនាជាស្ថាប័នរបស់សំខាន់ណាស់ហើយមានព្រះសង្ឃជាអ្នកដឹកនាំខាងពុទ្ធសាសនានេះដូច្នេះបើខ្មែរយើងគោរពពុទ្ធសាសនាហើយបើប្រព្រឹត្តអំពើណាដែលមិនគប្បីដូចជាធ្វើបាបព្រះសង្ឃស្មោះទេវាលរហូតដល់វាយធ្វើបាបថែមទៀតនេះជា អំពើខុសធ្ងន់ណាស់ព្រោះមិនចំពោះតែខូចកិត្តិយសអ្នកធ្វើទេគឺខូចកិត្តិយសប្រទេសយើងដែលជាអ្នកកាន់ពុទ្ធសាសនាថែមទៀតផងព្រោះគុណមកនិយាយអំពីព្រះសង្ឃគឺនិយាយអំពីស្បងជប៉ុនតើស្បងជប៉ុនហ្នឹងឆ្លុះបញ្ចាំងទៅនឹងអត្ថប្រយោជន៍នៃពុទ្ធសាសនាយ៉ាងណាដែរគុណព្រោះស្បងជប៉ុនបញ្ជាក់ទៅភេទទៅលើភេទគឺថាក្រហមទៅលើស្លៀកសម្ភារបំពាក់ហើយព្រះសង្ឃហ្នឹងគឺស្បងជប៉ុន ជាតំណាងពុទ្ធសាសនាប្រសងពុទ្ធសាសនាព្រោះពុទ្ធបានបញ្ញត្តិឲ្យស្លៀកពាក់អញ្ចឹងសម្គាល់ថាឧត្តមភេទជាភេទប្រសើរថ្លៃថ្លាព្រោះឲ្យភេទហ្នឹងយើងមើលពិនិត្យមើលចាស់យើងពីដើមមិនហ៊ានគាត់ថាធ្វើឆ្កងនិយាយឆ្កងឬក៏ដើរប៉ះប្រសងតិចភ័យខ្លាចបាបហ៎ព្រោះខ្លាចបាបណាស់ពីចំនួនដើមប៉ុន្តែឥឡូវដល់ឋានៈប្រមាថវើងាយហើយវាយប្រសងថែមទៀតព្រោះ គណៈគុណប្រសិនបើប្រសងដែលចូលរួមបាតកម្មជួយទៀមទាប្រាក់ខែឲ្យកម្មកតទាំងនោះមានកំហុសមែនតើសមត្ថកិច្ចគួរចាត់វិធានការយ៉ាងណាឲ្យមហាជនទូទៅនឹងអាចទទួលយកបានហើយកុំឲ្យវាខុសឆ្គងទៅតាមគន្លងពុទ្ធសាសនាគុណព្រោះប្រសងមានគណៈសង្ឃរបស់លោកគឺទៅពុទ្ធចក្រនិងអាណាចក្រមានបែកបាក់ពីគ្នាបន្តិចត្រង់ប្រសងមានគណៈសង្ឃមួយមើលការខុសត្រូវខាងវិន័យរបស់ប្រសងសំបីរាជរដ្ឋាភិបាលបានចាត់ กระทรวงมหาดไทยทรงทำการโดยไล่ตัวครอบเต้าข้างภายในศาสนาโดยนี้บ่มีปัญหาไอ้เตะตรงประสงค์มุ่นนั่งก่อฮอกยกตัวเติบโตแบบไม่บ่ท่าเบียนโตดอกธนาเอาเครื่องดิจิทัลเอาเครื่องดิจิทัลประสบมันอาจเธอไอ้บ้านต่างช่วงสี่ปอเต้คือเธอเธอเอาสองกัดสิกระไดสันถ้าข้อวินัยเติมหน้าไอ้บ่ท่าข้อเตะตรงฉบับรอดท้องเอาสักเจงบ่โตสมองสักเจงให้บ้านก็ข้างเพลินอาจจะ โยกตัวตัวตามกับห้องตามเพลินอาจจะไอ้บ่ตัวตัวยิงกับห้องให้เดือดลูกได้ตัวตัวจมพุ่งซองจังคือข้อสโกงทั้งนั้นปะประมาทสถาบันศาสนาได้เจตศาสนาบ่เจียดปะเมียนลูกเมียนข้อสโกงแบบนากระดอยข้างกระห้องเมียนลูกได้จะเทือกจังเต้ปะกอลเอากระนั้นซองเอาสัตว์ซองเว้นใช้เจตตรงเมียนได้สำอางข้างเมียนได้ข้างพุทธศาสนาอิสระสันต์ตะของเมียนได้ข้อไอ้ไอ้บ่เทอ យើងទៅវាយប្រសងទាំងនៅស្បងនៅជប៉ុនហើយប្រមាទទេសដៀលអញ្ចឹងគឺខុសធ្ងន់ណាស់ព្រោះតាមផ្លូវពុទ្ធសាសនាក៏ខុសតាមផ្លូវអាណាចក្រគេមើលមកប្រទេសកាន់ពុទ្ធសាសនាក៏គេនឹងថ្កោលទោសខូចកិត្តិយសខ្មែរជាអ្នកគោរពពុទ្ធសាសនាព្រោះតែគុណបាននិយាយអំពីពុទ្ធសាសនាគឺយើងនិយាយអំពីបាបហើយនឹងបុណ្យថាតើអំពើរបស់សមត្ថកិច្ចដែលតែងវាយសម្រាប់ស្បងជប៉ុនរបស់ព្រះសង្ឃហ្នឹងនឹងទទួលផលនៃអំពើនោះដល់ក
ก็เลยต้องมองไปก็เธอบาปสัตย์ชานเมียนอัศลนั่งเมียนโตละมองไปเป็นเธอบาปนั่งเมียนสัลต้องทนนะบ่ต้องทนนะบ่เนี่ยเมียนคุณธรรมบ่เมียนสิ่งใดออกต้องลุกคุณลุกจีเนี่ยบอลสดไอ้ตะปะบอลต้องทนนะตามเราปุตตะนะบ่ยัยกับปีในการยัยใช่นะเด็กน้องสตอมไปดาวน์ไปเลือกเลือกเลือกในรูปเตี้ยบ่เลือกในรูปทนนะตะมุกเตี้ย ไอ้ต้องปัจจุบันนี่คือโคตรกติยุปัจจุบันนี่เกลียงเกลียงรอบรอบในมุนสมัยยังมันตอนการคอมมิวนิสต์นั่นคือในนาประมาณประสองไอ้เมนโตครับผมเมนโตมันต้องขณะสมานนี่มันไอ้เมนโตผมนั่งปัสสถาบันทางตาวายนาบาเจียดคือศาสนา
ตัวเตะเดียวตัวซองไอ้บ้านนี่ปะไอ้ตัวไว้ตัวซองก็ได้เห็นพ้องที่สมัยดั้นแต่ลื้อซะลื้อท่ากระหอกตัวไว้ตัวซองชั่วมันลื้อประมาทเตะเดียวตัวซองก็อดเมียนได้สมัยมุนนะปะไม่มุนพวกกรมดิโจทกขมายเนาะอดเมียนสิขณะคนเตะต้นต้นกับสายปวดเมียนระบบตัวซองวิ่ง มันไตรจวนกับปูหรือบาร์ทาบิบาลขนมเปิลทำไมนี่มันจะประกันประซองอังนาได้ทากันมาสิ้นทอดวิดีโอสำหรับซับไซปอดเมียนุทาเจียประซองคลายคลายแต่การเจ้าประกันนุตรำตรึได้ฤทธิ์ตะกุนคลาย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 เรื่องพอตางกี้พอตาลูกบูขมิ้นชัยยาเมียนซังดิกาไปฉบับล้อตอนนึงการทอดระบบใส่ยิงเปล่าหรือระบบให้กระดอย บทายอยู่ปราบเปล่าอ้อเปล่าอ้อเปล่าเกราะเปล่าเกราะบทามาสินทองเปล่าเมียนไปย้อยสนับพอดอลโปรดเมียนอันนั้นโดยจะจัดทอยโต้โดยจะมีเมียนโต้ให้ตะกอนพอดอลโปรดเมียนการปิดปราบเนี่ยตัดตีตีนอันนั้นก็อัดตัวเต็มเรื่องเจ้าทักคลายคลายรู้แต่ละเมียนพอตางฉบับล้อมันจะแต่เจ้าคุณขณะจ้องมันจะติดทา ประซองเดลเจ็บซับไซปอดเมียนประซองเดลเจ็บชูชาลอัมพีปัญหาสังคุมจ้องเอาปีพบลูกดังอัมพีปัญหาสังคุมอัมพีตุกลมบ้าระบบไปเชื่อประวัติจังตาการประตบัตต่างอ่อนนี้เตลตามกันลงระบบปุตสาสนาได้ที่คุณบ่มนองหรอไอ้คิดดังเชื่อการปอดเมียนมันตัวของมันได้ระบบปุตสาสนาที่ปุตลุธาธรรมไม่แน่นอนเกี่ยวกับเราเราเปล่าเปล่ากุศลแต่ หากตะโกสลาทองเมียนั่งอันเป็นตุนนอเตอ้อยจะเมียนบ่มนองหรออ้อยตัวอ้อยมนุษย์บานซอกบานจำร้อนนั่งอันเป็นตัวเดียวตัวตองทาเมียนกำหนดเชียบบานเมียนกำหนดลมเลียนั่งวิเชียอักษรนั่งปวดหามทางอ้อยจีเวียงไอ้เดิมเปิดนาสกรรมเพียบนาเด็ดเพื่อเติมดาวไม่อ้อยสมกุมมนุษย์บานลุกว่าจำร้อนบานสกฤตซอกก็มาอ้อยจองหังซานังคณีนั่งอันเป็นตัวขนมทองในบ่อปุตสนาเตปะ ขณะที่คนเชื่อช่องมันจับตาประจุกุลเมียนเทระเด็กกาไว้บันเทมหรือก็สิกระไดอัมพิวเนียวยังนาได้จุบุญปัญหาในคุณตามเพลย์บทสนาสกรุปสกรรมเพียบแต่อ้อกรุปลำน็อกสายอ้อแต่ดอสไรโดยสันติบิทีจีเวียงอัมเปอร์หังซาข้างนาแต่น้อยจีเวียงอัมเปอร์หังซานั่งเจียรูปมนต์แต่มวยก็แต่เธอออยสังคมมันดูโลกจีบิสัสสังคมขวายังบานศพบานจำรานปอ ก็นับประปรางหังสาเตอร์อาจเป็นจอมกลมกลมกูนึงเนี้ยมันจะจอบตีหอยเธอออยบินเนี้ยแต่งตราสมัติเพื่อเป็นเนี้ยแต่งจีบแทนเตี้ยหอยหนึ่งโคตรกันจะโยกตีตัวบ้านยังแทนเตี้ยโดยฉะนั้นกรุ๊ปปัญหาได้เต้าดอกสายคือจีเวอร์อำเภอหังสาหอยบัดดอกสายดอกตราหังสาเกี่ยวกับดอกสายตามกติเปลือกคือท่ามนุษย์มนุษย์บาปมนุษย์เปลือกคือเหมือนกันแต่ใบอ่างกำลังบ่าย อ่างกำลังอำนาจอ่างกำลังโลภะโทสะโมหะจิรุกอักษรนั้นท่ากติเปลี่ยนดอกสายตามเปลี่ยนไอ้ดอกสายตามบันดึกคือเกี่ยมันเทวจังเตปีปอนดับบุญสมานธาเมียนโจกเมียนเจยโดยเธอกายไปจ่าจิตตบานสัจจะรัตบายเทวจิเมียนปฤติกาทั้งหมดหลังทั้งหมดหลังจังถึงเป็นอย่างกูสลายนะโดยฉะนั้นกูไปจ่าหน้าหลังวิ่งเนี่ยแต่บุพเพอำเภอบาปกรรมกูแต่ไปจ่าหน้าหลังวิ่งคือเธอไปจ้องอ้อยสังคมขมายยังไอ้ปอนขณะขณะขยมปกกะระนาสมอประคุณนึ่งถวายบังคมเรียกุล